އިނގިއްޖެތޯ؟ މިއޮއް ބޮޑު ތަނެއް މީ. އަދި އަނެއްކާ ރާއްޖޭގެ މަސައްކަތް ކުރާ މީހުންގެ 40% މަސްވެރި. މިހާރު އެކްސްޗޭންޖް ރޭޓް ހަމައަކަށް އައިސްގެން ފައިދާ ނުލިބުނީ ވަރަށް މަދު ބަޔަކަށް. އެހެންވީމަ ދެން އަޅުގަނޑުމެން މި ބަލަން މި އުޅެނީ މި 200 ފަހަކުން، މި 225އަށް އަރާފިޔޭ، އެވެސް ތިރިކުރެވެން އެބައޮތޭ. މި އެކްސްޗޭންޖް ރޭޓް މި 1285 ހުރި އެއްޗެއް ތިރިކުރެވެން އެބައޮތޭ. އެކަމް ދެން ހަނދާން ކުރާތި، ތިރިކޮށްފިޔާ މަސްވެރިޔާ ގެއްލުން ވާނެ. ހަމަ ތިރިކުރާނެ މަސްވެރިޔާ ގެއްލުން ވާނެ. އެކަމް ތިރިކުރީމަ މިސާލަކަށް ރުފިޔާއިން މުސާރަ ލިބޭ މީހުން، އެއީ ސަރުކާރު މުވައްޒަފުން. އެމީހުން ވަރަށް ރަނގަޅުވާނެ. އެކަމް ހަމަ ގަދަޔަށް މަސައްކަތް ކޮށްފަ ލާރި ހޯދާފަ، ރަނގަޅަށް ވަރުގަދަ ރެސޯޓްތަކުގަ މަސައްކަތް ކުރާ މީހުން. މަސްވެރިން. އެމީހުންނަށް މީގެން އުނދަގޫވާނެ. މިކަހަލަ ކަންތަކުގެ ސަރުކާރު ނުބެހެން ވީއޭ. ބެހިފަ ނެޗުރަލީ އެ ދާ އަގެއްގަ ގޮސް ހުރީމަ ނިމުނީއޭ. އޭރުން އިނގޭނެ އަސްލު ބެލެންސް. އަދި ކޮންމެއަކަސް މި ފަރަގު އިނގޭތޯ؟ ދެން މީގެ މައްޗަށް މިއުޅެނީ 5200 ރުފިޔާ މި ޖެހެނީ. ޖެހޭއިރުގަ ދެން އަޅުގަނޑުމެންނަށް އިނގޭ އަނެއް ވާހަކަޔަކީ، މިހާރު ދާދި ފަހުން ބަލަން ފަށާފިން މިސާލަކަށް އިޖްތިމާޢީ ރައްކާތެރިކަމެއް ދޭންވެގެން، ސޯޝަލް ޕްރޮޓެކްޝަން ދޭންވެގެން ކިހާ ބައެއްތޯ ނިކަމެތިންނަކީ، ފަގީރުންނަކީ. މިހާރު މި އިނގެނީ ޔޫއެން އެބުނާ ޕަވަޓީ ލައިންގެ، ޔޫއެން އެބުނާ ޕަވަޓީ ލައިނަކީ $1 އެ ޑޭ. އިނގޭތޯ؟ މިހާރު އެއީ ދެން 15 ރުފިޔާ، ދުވާލަކަށް 15 ރުފިޔާ ނުލިބޭ ކިތައް މީހުން އެބުނެ؟ ދުވާލަކަށް 15 ރުފިޔާ ވިއްޖާ މަހަކަށް ކިހާވަރެއް؟ 15، 30 ވީމަ. މިހާރު ދުވާލަކަށް 500 ނުލިބޭ ކިތައް، މަހަކަށް 500 ނުލިބޭ ކިތައް މީހުން، 1000 ނުލިބޭ ކިތައް މީހުން، 2000 ނުލިބޭ ކިތައް މީހުން، 3000 ނުލިބޭ ކިތައް މީހުން. އެހެންނު، މި ހިސާބުން މަތީގަ މިތިބި ހުރިހާ އެންމެންނަކީ ވަރަށް ބޮޑު ބޭއިންސާފެއްގަ ތިބި ބައެއްތާ. އެހެންނު، އެމީހުންނަށް ކޮންމެސް އެއްޗެއް އެބަ ހޯދަދޭން ޖެހޭނެ، އެމީހުންނަށް ލިބެން އެބަ ޖެހޭ. މުޅި އިކޮނޮމީއަށް، އިޤްތިޞާދަށް، ރާއްޖޭގެ މުއްސަނދިކަމަށް، ރާއްޖޭގެ ތަނަވަސްކަމަށް ބަލާ، މި ވަރަށް ބޮޑު ފަރަގެއް، ވަރަށް ބޮޑު މައްސަލައެއް އެއީ. އެހެންވީމަ މި ބައްދުން ހަމަ އެއީ ވަރަށް ބޮޑު ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. މި ފައިސާ މިހާރަށްވުރެ ބޮޑަށް ބަހާލެވޭނެ ގޮތެއް ހޯދުމަކީ ހަމަ ކޮންމެހެން އަހަރުމެންނަށް މިހާރު މަޖުބޫރު ކަމެއް. އެހެންވީމަ ޓެކްސް ނަގަނީ. އިނގޭ؟ އެހެންވީމަ ޓެކްސް ނަގަނީ. ޓެކްސް ނެގީމަ ދެން ވާގޮތް. މިތަން އަދި ބޭންދިދާނެ. މިހާރު ސަރުކާރު އިނގޭ؟ މިފަހަރު އަރަބި، އުރުދޫއިން އެޅުނީ އިނގޭ؟ އެ ފަސޭހައިން ޖަހާ. މިހާރު ދެން މި ވާގޮތަކީ މި ސަރުކާރުން އެބަ ކުރަންޖެހޭތާ ދޯ ޚަރަދު. އެހެންނު؟ ސަރުކާރުން އެބަ ކުރަންޖެހޭ ދުވަހުން ދުވަހުގެ ރިކަރަންޓް އެކްސްޕެންޑިޗަރ ހަރަދު. އިނގޭ؟ މިއަށް ސަރުކާރުން ފައިސާ މި ހޯދަނީ. ފައިސާ މި. އިނގޭ؟ ފައިސާ ހޯދަނީ އެއްދިމާލަކީ ފައިސާ ޗާޕްކުރުން. އިނގޭ؟ ސަރުކާރަށް ލިބޭ އާމްދަނީ. ސަރުކާރުގެ އާމްދަނީ. އިނގޭ؟ އެހެން ނޫނިއްޔާ ދަރަނި. ސަރުކާރުގެ އާމްދަނީ މި ހޯދަނީ ޓެކްސް ނަގާ. ދެން ދުވަހުން ދުވަހުގެ މިހާރު މި ސަރުކާރުގެ މިއަށްވުރެ ޚަރަދު ބޮޑުވީމަ. އިނގޭ؟ މި ލިބޭ އާމްދަނީއަށްވުރެ ޚަރަދު ބޮޑުވި. މިހާރު މިސާލަކަށް މި ހިނގާ ބަލަ، މިހާ ތަނުން ކިހިނެއް އިމްބެލެންސެއް ދައްކާނީ؟ ކޮންމެއަކަސް މި ވާގޮތަކީ އެހެންވީމަ، މިއަކުންނެއް ސަރުކާރުގެ ހަރަދެއް ފުލެއް ނުބެލޭ. ދެން ސަރުކާރުން މި ހަދަން ޖެހޭ ގޮތަކީ، އެއްގޮތަކީ މި ޗާޕް ކުރުން. ޗާޕް ކުރީމަ ރުފިޔާ ގިނަވަނީ. ގިނަވީމަ ރުފިޔާގެ އަގު ވެއްޓެނީ، ރުފިޔާގެ އަގު ވެއްޓުނީމަ ޑޮލަރުގެ އަގު މައްޗަށް ދަނީ، އޭރުން ކުރީގަ ފެނުނެއްނު ތަކެތީގެ އަގު ބޮޑުވެ އިންފްލޭޝަން އަންނަނީ. Too much money chasing too few goods އޭ އެމީހުން ބުނަނީ. މި ރުފިޔާ ޗާޕް ކުރީމަ. ދެން ކުރާ ކަމަކީ ރުފިޔާ ދަރަންޏަށް ނަގަނީ. އިނގޭ؟ މި ދަރަންޏަށް މި ނަގަނީ ބޭންކުން. އިނގޭ؟ މިހާރު ބޭންކުގަ މި ހުންނަ ފައިސާ، ޓްރެޝަރީ ބިލުން ބޭންކުން ސަރުކާރުން މި ނެގީ ދަރަންޏަށް 2 ބިލިއަން ރުފިޔާ އަހަރަކު. ދެން ބޭންކުގަ އަމިއްލަ މީހުންނަށް، އަމިއްލަ ވިޔަފާރިއަށް މިތަނަށް ދޭން އިންނަނީ މިހާ ކުޑަކުޑަ އެތިކޮޅެއް. އެނގިއްޖެތަ؟ މިއޮއް ބޮޑު ބައި އެކީގަ މި ދަރަނި މިހިން އައިސް މިތަނަށް ދޭން ވެގެން ބޭންކުގެ އަތުގަ ހުރި ހުރިހާ ފައިސާ، މި ހުރިހާ ފައިސާ ދަރަނި، ސަރުކާރުގެ ދަރަނި ދުވަހުން ދުވަހަކަށް ހަރަދު ފޫބައްދަން ވެގެން މި ހުރިހާ ލާރިއެއް ދަނީ މިތަނަށް. މި ހުރިހާ ފައިސާ ދަނީ މިތަނަށް. ދިޔައިމަ ހަމަ މި ދަންދަ ހަމަ މުސާރައަށް ބަދަލުވަނީ. މުވައްޒަފުންގެ މުސާރަ. އިނގޭ؟ މިތަނުން މި އަމިއްލަ މީހުންނަށް ދޭ ފައިސާ ބަދަލުވަނީ ކޯޗަކަށް؟ އިންވެސްޓްމަންޓަށް. ބޭންކުން ދޭ ފައިސާ، ބޭންކުން އަމިއްލަ މީހަކަށް ލޯނެއް ދިނީމަ، އެ ފައިސާ ބަދަލުވަނީ އިންވެސްޓްމަންޓަށް. އެ ބަދަލުވަނީ ވަޒީފާގެ އާމްދަނީ، ވަޒީފާގެ ފުރުސަތަށް އެ ބަދަލުވަނީ އިތުރު އާމްދަނީއަށް. މިހާރު ބޭންކަށް ލާރި ނުދެވިގެން، އެމީހުންނަށް ވިޔަފާރިވެރިންނަށް ފައިސާ ނުދެވިގެން އެއުޅެނީ ސަރުކާރުން ފައިސާ ނަގާ ވަރު. މިއޮތީ ބޭންކު އަތުގަ ހުރި ވަރު. އޮބަ މިއޮއް ބައި އެކީގަ އެބަ ޖެހޭ ސަރުކާރުން ނަގަން. ދެން މިއޮތީ ބޭންކުން އަމިއްލަ މީހުންނަށް ދޭން އޮތް ލާރިކޮޅަކީ. ދެން އެހެންވެ ދުވަހުން ދުވަހުގެ ހަރަދު ފޫބައްދަން ވެގެން މި ނެގީމަ، މިކަމަށް މިވަނީ ނުލާހާ ކުޑަ ކުޑަ އެތިކޮޅެއް. އެހެމަ އަމިއްލަ ވިޔަފާރިއެއް ކުރިޔަކަށް ނާރާ، އަމިއްލަ ވިޔަފާރި ކުރިޔަކަށް އެރީމަ، ވަޒީފާގެ ފުރުސަތު އިތުރެއް ނުވޭ، އޭރުން އާމްދަނީ އިތުރެއް ނުވޭ، އޭރުން ވިޔަފާރި އަނެއްކާ ދެން އޭރު ހަމަ ރިވާސް ކޮށް ދަނީ، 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 ދަނީ. ހަމަ ޑައުންވަޑް ސްޕައިރަލްއެއްގަ ހަމަ ދާ ގޮތަށް އިޤްތިޞާދެއް ގޮސް ގޯސްވަނީ. އެމަ މި ތަނުން އަހަރުމެން އެބަ ޖެހޭ ކޮންމެސް މިހިން ހެދީމަ ވެސް ނުލާހިކު ގޯސް. ފައިސާ ޗާޕް ކުރީމަ. މިހިން ހެދީމަ އަދި އަމްދުން ގޯސް، އަމިއްލަ ވިޔަފާރިވެރިންނަކަށް ލާރިއެއް ނެތް. މިހިން ހެދީމަ. އެމަ ދެން ހެދެން އޮތް ގޮތަކީ ޓެކްސް ނެގުން. އެހެން މީސް މީހުން ވެސް ހަދާ ގޮތަކީ އެއީ. ކޮންމެ ގޮތެއް ވިޔަސް ވެސް ސަރުކާރުގެ ހަރަދު އެބަ ފޫބައްދާން ޖެހޭ. އެމަ ޓެކްސް ނެގުމަކީ އެ ސަރުކާރުގެ ހަރަދު ފޫބެއްދުމަށްޓަކާ ޓެކްސް ނެގީމަ ވިޔަފާރިވެރިންނަށް އެންމެ ބޮޑު ފައިދާއެއް ވަނީ. އެމީހުންނަށް ބޭންކުން ލޯނު ލިބޭލެއް ރަނގަޅުވޭ. އެމީހުންނަށް މިތަނުގެ ރާއްޖޭގެ ބޭންކުން ލޯނު ވިޔަފާރިވެރިންނަށް ފަސޭހަ ނުލިބެނީ ސަރުކާރުން ހުރިހާ ލާރިއެއް ނަގާތީ. އެކަމް ޓެކްސް ނަގާގެން އެކަން ފޫބެއްދީމަ އެންމެ ބޮޑު ފައިދާ ވާނީ ވިޔަފާރިވެރިންނަށް. އަޅުގަނޑުމެން ހީކުރަނީތަ ވިޔަފާރިވެރިން ވަރަށް ރުޅިއަންނާނެ މިކަމަށް؟ ނާންނާނެ. ނާންނާނެ. އެމީހުންނަށް އޮތް ފައިދާ ހަމަ މާ ބޮޑުވާނެ. އެއީ، އެމީހުންގެ ވިޔަފާރި، މިއަދުވެސް ކޮންމެ ވިޔަފާރިވެރިޔަކުވެސް ހަމަ ބޭނުންވާނީ ބޭންކުން ރަނގަޅު ލޯނެއް ލިބުން. ލިބުނީމަ އެމީހުންނަށް ރަނގަޅު އިންވެސްޓްމަންޓެއް ހަދާގެން އެމީހުން ރަނގަޅު ފައިދާއެއް އޭގަ ހޯދުން. ދެން ޓެކްސް މިގޮތަށް އަޅުގަނޑުމެންނަށް، ސަރުކާރަށް ޓެކްސް ނެގިއްޖިއްޔާ، ޓެކްސް ނަގަން ފެށުނީމަ، ދުވަހުން ދުވަހުގެ ހަރަދު އޭރުން ދަރަނި ފޫބައްދާކަށް ބޭންކަކުން ދާކަށް ނުޖެހޭނެ. ހަމަ ބޭންކުން މިއޮން ހުރިހާ ފައިސާ އެކީގަ ދާނީ އަމިއްލަ ވިޔަފާރިއަށް. މި ހުރިހާ ފައިސާ މިވަގުތު ސަރުކާރުން އާންމުކޮށް ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 2 ބިލިއަނެއްހާ ރުފިޔާ އެބަ ނަގާ ބޭންކުތަކުން ކޮންމެ އަހަރަކު. ދެން ނެގީމަކާ އެ އާންމު ވިޔަފާރިއަކަށް ދޭނެ ފައިސާއެއް ނުހުރޭ ބޭންކުތަކުން. ދެން ބޮޑު ދޯނިވެސް ބަނދެއް ނުއެއް ނިންމޭ. 10 ބުރީގެ ގެއެއްވެސް ނުއެއް ނިންމޭ. ޔޮޓު ދޯންޏެއްވެސް ނުއެއް ނިންމޭ. ރެސޯޓެއްވެސް ނުއެއް ނިންމޭ. ދެން ނުނިންމުނީމަކާ ވަޒީފާގެ ފުރުސަތެއް ނުއެއް ނުކުމެ، ރަނގަޅަކަށް ކަންކަން ހިނގައެއް ނުގަނެ، ހަދަން ފަށާފަ ހުއްޓިފަ ހުންނަނީ. މިތަނުން އެބަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ކޮންމެހެނެއް ހަދާފަވެސް މިތަނުން އެބަ ނެއްޓެން ޖެހޭހެން. ޓެކްސް، ރާއްޖޭގެ ޓެކްސްގެ ނިޒާމް މި ބަދަލު ގެންނަން ވެގެން މި ފިކުރު މި ކުރަނީ މި ސަބަބަށްޓަކާ. އިނގޭތޯ؟ އެ ބަދަލު ގެންނަން ވެގެން މިއުޅެނީ މިކަމަށް ޓަކާ. އެހެންވީމަ އެކަން ނުކޮށްނެއް ވާކަށް މީހުން ރުޅިއަޔަކަސް ވެސް އަދި ރުޅި އަންނާނެ ވެސް ކަމެއް ނެތް. ގޯހެއް މިއަކު ނެތޭ. އިނގޭތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ ގޯހެއް. ދެން އަޅުގަނޑު ހުންނަ ގޮތަކުން އަޅުގަނޑަކީ ކާކު ކަމަށް ވެގެން މީހަކަށް ގޯސް ވިޔަކަސް އަދި އެ މައްސަލައެއް ނޫންތާ. މި ކަމުގަ ގޯހެއް ނެތިއްޔާ. މި ކަމުގަ ގޯހެއް ފެނުނީމަ މިކަން ހުއްޓާލާނަން. އެއްވެސް މީހެއް މި ކަމުގަ އިން ގޯހެއް ދައްކަނީކީއެއްވެސް ނޫން. އަދި މި ކަމުގަ އިން ގޯހެއް އަޅުގަނޑުމެންނަށް އޮތީކީއެއްވެސް ނޫން. މިހާރު މި ނަގާ އެންމެ ބޮޑު އެއް ޓެކްސަކީ އިމްޕޯޓް ޑިއުޓީ. އިނގޭތޯ؟ މީގެން ސަރުކާރަށް މިހާރު މި ލިބެނީ 2 ބިލިއަން ރުފިޔާ. އިނގޭތޯ؟ 2 ބިލިއަން އަޅަން އިނގޭތޯ؟ އަޅުގަނޑުވެސް ފަހުންނޭ އެނގުނީ. ހީވަނީ އެ ވަރަށް މަދު އެއްޗެކޭ. ވަރަށް ބައިވަރު ސުމެއް އެއީ. ވަރަށް ބައިވަރު ސުމެއް. އިނގޭތޯ؟ މި ސިގްނިފިކަންޓް ފިގާސް ޖެހީމަ ފަސޭހައީ ދޭއް ޖަހާލީމަ ނިމުނީމަ. މި އިމްޕޯޓް ޑިއުޓީއަކީ މިހާރު މިސާލަކަށް އިންޑިއާގަ ހުރޭނު ދޯ މި އަނެއް އުއްދަނޑި ދިޔަ ފިލާ އެއްޗެއް މިހެން އިންނަ އެއްޗެއް ދޯ؟ މިތާ ޕެޑަލްއެއްލާ މިތަނުން އުއްދަނޑި ވަންނާނެ. ދެން މިތަނުގަ އިންނާނެ މިހެން އިންނަ ތައްޓެއް. އިނގޭ؟ މިހާރު މި ޓެކްސް ނަގަނީ މިތަނުން އިމްޕޯޓް ކުރާއިރު. އެ އިމްޕޯޓް ޑިއުޓީއެއް ނަގާތީ. އަޅުގަނޑުމެން މި ބުނަނީ އިމްޕޯޓް ކޮށްފަ މިތާ ކުރާ ކަމެއް ކޮށްފަ ވިއްކާއިރުގަ މިތަނުން ދެހެރޭ 3%. މިތަނުން މިހާރު މި ނަގަނީ މިތަނުން 20%. މި ވަރަށް އިންއެފިޝަންޓް ކަމެއް ކުރާ. މި ފުރަތަމަ ކަމަކަށް ސަރުކާރަކަށް ބައިވެރިނުވެވުނު މިއޮން ހުރިހާ ކަންތައް ތެރެއަކު ވެސް. ދެން އަނެއްކާ މިތަނުން ހުރިހާ ހަލާކުވި ބިހަކުން ވެސް ނަގާނެ. ހަމަ 20% ނަގާނެތާ، ހުރިހާ ދަގަނޑަކުން ވެސް، ހުރިހާ ފީވިލަ ކުޑިއަކުން ވެސް، ހުރިހާ ޕިލްފަރޭޖަކުން ވެސް، ހުރިހާ އެއްޗަކުން ނަގާނެ. ނެގީމަ މި އަސްލު މި ނުކުންނަ ތަނުން ދެހެރޭ. މަސައްކަތްކޮށް ނިންމާ ކޮށްފި ވިޔަފާރިއަކުން ފައިދާ ދެހެރޭ. މިއަށް މި ކިޔަނީ މިތަނުން ވީއޭޓީއެއް ނަގަން، ޖީއެސްޓީއެއް، ސޮރީ. ޖީއެސްޓީއެއް ނަގަން އިމްޕޯޓް ޑިއުޓީ ކަނޑާލާފަ. އިމްޕޯޓް ޑިއުޓީއެއް އެބަ ލިބޭ 2 ބިލިއަން އިމްޕޯޓް ޑިއުޓީ ނެގީމަ. އެހެންވީމަ މި ކިޔަނީ ޓީޖީއެސްޓީ، އެއީ ޓުއަރިޒަމް ހިދްމަތުންނާ އެ އެއްޗެހިން ނަގާ ޓެކްސެއް ސަރުކާރުން ބޭނުންވެ މިއުޅެނީ 6%. މީ ދެން ވަރަށް މައްސަލަ ޖެހޭ ކަމެއް އަޅުގަނޑު ދެފަހަރަކު އެއް އަދަދެއް ނުބުނާތީ ކަމަށް ބުނެ. އިނގޭތޯ؟ މިހާރު އެކަން ހަމަ 6%. ދެން މީހަކު އައިސް ބުނާނެ ނޫނެކޭ ފަހެކޭ، 3.5އެކޭ، އެހެން، އެހެން، އެހެން. މި 6%. އިނގޭތޯ؟ އެއީ ޓުއަރިޒަމް. މި ޓުއަރިޒަމްގެ މި ދެން ޖެނެރަލް ޖީއެސްޓީއެއް، ޖެނެރަލް ޖީއެސްޓީއެއް ނަގަން ބޭނުންވަނީ 4%. ޖެނެރަލް ޖީއެސްޓީއެއް ނަގަން ބޭނުން. މި އަޅުގަނޑު ބޭނުން ވަނީ ހަރަދު ފޫބެދޭވަރު ކުރަން ސަރުކާރުގެ. ދެން މީހުން މަދެއް ނުކުރެވޭ. އެކަމާ އެހާމެ ރުޅިއާދޭ. މީހުން މަދު ކުރީމަ. މުސާރައެއް ކުޑައެއް ނުކުރެވޭ. އެމަ ހަރަދު ސަރުކާރުގެ ކުޑައެއް ވަރަށް ބޮޑު ބައި މިދިޔަ އަހަރުވެސް އެ ކުރީ އަހަރުވެސް މަސައްކަތް ކޮށްގެން ސަރުކާރުގެ ހަރަދުތައް ހަގީގަތުގަ މިހާރު އެހެރީ ވަރަށް ބޮޑު ތަނުން ކުޑަ ވެފަ. ދެން ޖެހޭނީ ހަމަ އެއާ އެއްވާވަރުގެ އާމްދަނީއެއް ހޯދަން.